ยาย หยังนี่ยาย ใส่ปลาซิว โอ้ ยายไปได้มาแต่ซิเลย ยายไปตึกอยู่ลุ่มหม่อง โอ้ คือสามารถแต่ว่า คือไปอยู่ชั่วโมงเดียวนี่คือได้มาหลาย โอ้ ตึกอยู่สาเนาะ บ่ ทีมงานหลายอยู่ว่าตึกสะดุ้ง บ่หลาย ก็ได้เขาบ่ถือ แล้วก็บ่ถือ เขามีถือติ ได้ก็ไปตึกอยู่สาได้ นี่ก็นี่ยายว่าสิไปซื้อ เอาแม่มาซื้อกุ้ง อันนี้นะยายเอามาล้างก่อนติ วันนี้ล่ะเอาไปเอ็นเอาเลย วันนี้หมกบ่ ใส่ขี้มัน เอาอันนี้นะเต็มเคิงติ เต็มเคิงหมกปลาซิว หอม หอมโบ เบิ่งเด้อ กันละไลเบิ่งบัดนี้ มีหอมโบ มีกระเทียม มีอันมะขีด มีตะไคร้ มีผักอีตู่เนาะ มันละขยอกอ้ออีกเหมือนไง ต้องใส่เกลือก่อนเด้อ ตะไคร้เต็มเถอะ ชิม ใส่นัวยัง ใส่ยัง ใส่ยัง เอ้า เป็นหยังเฮาคือได้แยกออกเป็นสองหม้ออันนี้ยาย มันตัวหลงปลา เอาตัวหลงกับตัวน้อยกะ แม่น มัน เฮาเอ็ดคนละหมกติ ตัวน้อยมันละสุกไว โอ้ โอ้ เอ็ดง่ายๆ ตัวเนาะเมนูนี่ ก็คงอยู่ตลาดสิ ตลาดบ้านบุงนี่ มีเลาะเบิ่งหมดนี่บ่ มันเคยก่อยแล้ว เป็นเมื่อนะ เมื่อผู้ใดผู้หนึ่งลงคันไปมันไม่ได้บ้านเฮา แล้วเราน้องมันจะข้าว โอ้โห เราหมกใหญ่แท้ยาย บาดเทมันไม่แม่น สิ โอ้ แล้วแบ่งเป็นสองหมกนี่ แม่น เฮาล่ะเอาไปปิ้งบ่แม่ เฮามีได้นึ่งติ มีนึ่ง มันมีหอม อ๋อ หมกปลาซิวเนี่ยเขาต้องปิ้ง ตีนตัวนี้ไว้กันทับซะเลย อ๋อ เป็นหยังเฮาคือเอ็ดเป็นห่อเปเปนั่นนี่ มันยังสุกเสมอเดียว มันเอ็ดหมกจุกมันก็ยังสุก มันเอ็ดจุกนะ มันมีสุกเสมอเดียว สุกอยู่แต่มันบ่แห้ง เต็งเริ่มมีเอาเดี๋ยวนี้ โอ้ย อ๋อ นั่นนี่ดิ อันนี้ก็คือเดียวบ่ คุณยายว่า ตัวนี้เอ็ดจุกติยาย โอ้ โอ้ นี่นะห่อนี่นะ ได้ห่อเดียวติ ปลาสะเดิดทั้ง ห่อเดียวกับบักใหญ่เด้ ปลากระเดิดนั่นนะ ห่อบักใหญ่ ปิ้งแวนเอาเลยเนาะ ตัวนี้น่ะเนาะ ลงไปหาเอาแบบนี้ได้ลงคอ เลย เปิดเบิ่งดู โอ้ คันตองมันแห้มนี่แสดงว่ามันสุกบ่ยาย หอมแล้ว แซ่บ แล้ว เดี๋ยวก็หอมอีหลีแล้วอะ เห็ดน้องมันทันได้แห้งค่ะ อ๋อ แต่ว่าหังกินได้มันบ่ส่ำนี้นะ ได้ อ๋อ โอเค